30분 만에 뚝! 혈당 잡는 차의 정체는? 혈당 때문에 고민이세요? 오늘은 자연이 준 달콤한 해답을 소개해드릴게요. 바로 구아바잎차입니다. 이 작은 잎 하나가 어떤 마법을 부리는지 아세요? 과학자들이 발견한 놀라운 사실부터 말씀드릴게요. 구아바 잎에는 폴리페놀이라는 특별한 성분이 들어있어요. 이 성분이 우리 몸에서 인슐린과 비슷한 역할을 한다는 거 아세요? 구아바잎차를 마신 사람들은 식후 30분, 60분의 혈당이 유의미하게 감소했다고 해요. 당뇨분해 요소 활성도 억제한다니까요. 미국 암연구센터에서도 구아바의 당뇨 예방 효과를 인정했어요. 100% 원물로만 만들어졌으니 첨가물 걱정은 완전히 놓으세요. 자연 그대로의 건강함만 담았거든요. 매일 한 잔으로 시작하는 건강한 변화, 구아바잎차와 함께 해보시는 건 어때요? 제품 보기를 클릭하세요.